있습니다. 편안하게 받아들이고 있어. 이게 몇 단 소음이라고? 지금이? 2단, 2단? 3단까지 있어? 3단, 3단, 2단, 1단. 소리가 됐어. 그때 금방 마르는 것 같아. 선발 한번 해볼게요, 이제. 이거는 말려야 되니까. 아예 선발에 한번 써버릴까? 드라이기가 잘 안 나와. 드라이기가 잘 나와야지. 오빠 각도를 거기서 찍으면 안 되지면은. 이게 1단? 이거 지금 빨간 불 아무것도 안 켰어. 얼굴이니까 뜨거워야지. 시원한 바람인 거야? 어. 이건 피부병을 말려야 되니까. 차가운 바람 조절할 수 있어요. 지금 중간. 차가움의 중간. 너무 예쁘다. 너무 예쁘다. 발도 말려야 돼. 발도 깎았어. 얘네가 또 좋아하는데? 그치? 손이 편해야지. 입니다. 내 겁니다. 네.